안녕하세요. 태위와 놀자 태위입니다. 오늘은 태위집과 만당댁에서 표고버섯 종균을 넣는 날입니다. 현재 기온 영하 6도, 바람까지 강하게 붑니다. 나를 잡아도. 와, 하필 이런 나를 잡았네. 내가 잡았는데. 그런데 시골 일은 날씨가 기다려주지 않습니다. 먼저 태위집 참나무부터 작업에 들어갑니다. 겨울 동안 얼지 말라고 덮어둔 부직포를 걷어냅니다. 부직포를 벗기니 준비해둔 참나무들이 모습을 드러냅니다. 찬 바람이 얼굴을 바로 때립니다. 손실이다. 그래도 오늘 해놔야 쏙 편하다. 이제 본격적으로 구멍 뚫는 작업을 시작합니다. 오늘 작업 인원은 구멍 뚫는 사람 1명, 종균 넣는 사람 2명. 만당 사장님이 그라인더와 표고버섯 전용 드릴로 참나무에 일정 간격으로 구멍을 뚫습니다. 드릴 돌아가는 소리가 겨울 공기를 가르며 울립니다. 구멍 간격과 깊이는 일정해야 표고버섯이 고르게 자랍니다. 구멍이 뚫리면 우리는 바로 뒤따라가며 종균을 빠짐없이 채워 넣습니다. 야야, 여기 하나 비었대. 아, 맞다, 바로 넣을게. 하나라도 빠뜨리면 그 자리는 나중에 버섯이 올라오지 않습니다. 손은 시리고 바람은 계속 불지만 작업 속도는 점점 붙기 시작합니다. 잠시 후 태위 할머니도 밖으로 나오셨습니다. 추운데 뭐 하러 나왔노? 니 혼자 하면 힘들다, 아이가 같이 해야지. 할머니까지 합류하면서 작업 속도도 조금 더 빨라집니다. 구멍 뚫고 종균 넣고 다음 참나무로 이동. 단순하지만 체력 소모가 큰 반복 작업입니다. 모든 종균 작업을 마친 참나무는 집 뒤쪽으로 옮겨 차곡차곡 쌓아둡니다. 차곡차곡 쌓아둔 참나무를 보면 묘하게 보람이 생깁니다. 이렇게 쌓아둔 참나무에서 내년 봄이 되면 표고버섯이 올라오기 시작합니다. 이제 다음 작업 장소인 만당댁으로 이동합니다. 만당댁은 먼당 쪽에 자리하고 있어 바람이 훨씬 세게 붑니다. 도착하자마자 느껴지는 바람 세기. 여기는 바람이 장난 아니네. 얼굴이 얼겠다. 얼지 말라고 덮어둔 차양막을 걷어내고 본격적으로 작업을 시작합니다. 여기서도 역할은 같습니다. 만당 사장님은 참나무에 구멍을 뚫고 우리는 그 구멍 속을 종균으로 빠짐없이 채웁니다. 빈대없이 끝까지 꼭꼭 채워 넣어야 한대이. 하나라도 빼먹으면 버섯 안 올라온대이. 추워도 참고 꼼꼼히 넣자. 바람은 계속 세지고 체감 온도는 더 내려갑니다. 손은 얼어붙는 느낌이고 작업 속도도 자꾸 떨어집니다. 머릿속에서는 자꾸 한 생각만 납니다. 빨리 끝내고 간절곶 가서 짬뽕 한 그릇 해야겠다. 그래도 해야 할 일은 끝까지 마무리합니다. 찬 바람 속에서도 세 사람이 호흡을 맞춰 작업을 이어갑니다.
모든 종균 작업을 마친 참나무는 다시 정리해서 차곡차곡 쌓고 차양막을 다시 덮어줍니다. 바람에 날리지 않게 단단히 묶어 마무리합니다. 추운 날 함께 고생해주신 분들 덕분에 오늘 작업도 무사히 끝났습니다. 시골에서 직접 키워내는 먹거리 이야기, 앞으로도 계속 기록해 보겠습니다. 태위야 놀자 태위였습니다.